아 6분 왔다 갔다 또 해야 되네. 이런 제기를 폴대를 놓고 왔네요. 폴대를. 바보 멍청이. 폴대를 챙겼네. 충격이다 씨. 진짜 대박이다 씨. 가만히 보니까 폴대를 앞쪽에다 넣었었네요. 그거를 또 생각을 못했네. 진짜 나 어떡하지? 오랜만에 백패킹을 와서 그런가. 지금 왔다 갔다 거의 한 17분 20분 까먹네요. 나 미치겠네. 현재 시간은 4시 27분. 오늘 금요일이고 반차를 내서 왔는데 이건 뭐 씨 어둑해지면 올라가겠네요. 오늘 선자령 정상에 바람이 강하다고 하는데 어떻게 될지 모르겠어요. 일단 올라가서 정상에 텐트를 피칭하는 사람들이 많으면 그냥 옆에다가 같이 피칭하려고요. 선자령 정상까지 5km. 현재 시간은 4시 33분이에요 아무래도 오늘 야간 산행을 할 것 같긴 한데 부지런히 안전하게 올라가도록 하겠습니다. 마스크 썼더니 딱 콧물이 그냥. 오늘 저녁에도 많은 사람들이 올 것 같네요. 오늘 저녁에 눈 좀 더 왔으면 좋겠다. 오우, 눈이 생각보다 많은데? 쭉쭉 빠지네. 그래도 등산객들이 많았어서 길은 잘 나있네요. 평소에 폴대를 안 넣는 데다가 넣어가지고 그거를 착각을 했어요. 알고 봤더니 폴대가 가방 안에 있었어요. 가방이 너무 무겁다. 역시 꾸준하게 백패킹을 다녔어야 되는데 한동안 해루질에 빠져서 살다 보니까 산을 안 오고 바다로만 갔네요. 힘들긴 한데 기분이 좋네. 정신이 맑아지는 것 같아. 하얀 눈을 보니까 기분이 너무 좋아. 시험시험 올라갑시다. 바람소리 죽인다. 조심히 올라가야 돼. 아이젠을 안 차서. 바람이 세긴 세네. 정상에 텐트 못 치겠는데. 우와, 바람 소리가. 장난 없네. 몸이 휘청거린다. 소리 봐. 겁나 무서워. 저때도 안된다. 오늘 정상 진짜 텐트 찢어진다 진짜. 힘들다 힘들어.
라이트도 켜야겠다. 이제 숲속에 들어가면 어두워지니까. 선자령 3.2km. 여기까지 소요된 시간은 1시간인데 밑에서 뻘짓하는 바람에 20분은 소비했으니까 40분 걸렸네요. 아휴. 여기서부터는 미끄러워서 아이젠을 차야 될 수도 있긴 한데 일단은 그냥 가볼게요. 선자령 2.6km. 이제 슬슬 배가 고파지네요. 한 30cm? 40cm 정도 눈이 쌓여 있긴 하네. 근데 선자령 2.1km. 그것이 바람의 상황을 봐서 풀숲에다가 피칭을 해야 될 것 같으면 풀숲에다 할게요. 자, 선자령 1.8km 남았네요. 선자령 800m 남았는데 이걸 가야 되나 말아야 되나. 일단 정말 살짝 보고 올까요? 와, 몸이 휘청거린다. 와.
무섭다. 지금 저 앞에 치는 사람들은 철수하고 있어요. 바람이 점점 세지고 있어서 저는 그나마 나무에 가려져 있어서 바람의 영향을 조금 덜 받는 것 같네요. 지금 밖에 나가면 죽을 것 같아서 그냥 눕방하고 있어요. 도저히 나갈 수가 없어요. 그냥 내일 올걸. 어제 6시까지 강풍이 불었네요. 이제 강풍이 안 불어요. 진짜 잠을 제대로 못 자가지고 힘드네요. 살았습니다. 음료수가 다 얼었네요, 벌써. 어제 진짜 바람이 너무 강하게 불어서 간신히 여기 나무 있는 쪽에서 1박을 해서 살아남았네요. 와, 진짜 어떻게 8시까지 똥바람이 장난이 아니었어요. 와, 힘들었어요. 여기 계신 분들은, 이 앞에 계신 분들은 일찍 철수를 한 것 같네요. 저쪽에도 한 팀 계시네. 춥다. 예쁘다. 오늘 일출을 보려고 했는데 바람이 너무 세가지고 그냥 다시 잤어요. 도저히 나올 수 있는 바람이 아니어가지고. 진짜 너무 무서웠어요. 어제 처음으로 공포감을 느꼈네요. 바람이 셀 거를 알긴 했지만 그 정도일 줄은 몰랐어요. 진짜 저기 풀 나무숲 아니었으면 아마 텐트 다 찢어지고 펄대 끊어지고 그랬을 것 같아요. 천만다행이다. 바람 불면 이쪽에서 텐트를 치고 자야 돼요. 여기 노천에다 치면은 날라가요, 날라가. 이 맛이죠. 짐을 싸러 가십시다.